Kardom, neli Monjir Rongpipi, pini birta arjupon ik tha. Yoga kethek lapen National Open Taekwondo Championship along Sangpi Priya Teronpi 3rd Division anong-e kachepalongdun. Yoga kethek ta isi e-ok epran aphan mesen pusi International along Yoga Day pu padoponlo. Lapuson thakthak si lakha 26 Duarbagori MAC constituency keparlo lakha 1 Geleki Khailun Terang arong amekar Khorsing Teron lapen Rina Terangpi asopi Priya Teronpi yoga kethek lapen National Open Taekwondo Championship along 3rd Division anong-e chepalongdun pu abirta longsi Karbi Anglong News apherangke Risan Ingti pen kahumri dam. Lasonsi pini pherangke along Sangpi Priya Teronpi asarpi asarbura lapen Rongmongve LAMPS Chairman Rajen Ingti pen nangkepachinidun atengke labangso a-osopi kedamtang arni an sitame lapuson yoga kethek pen penang an nong-e kelongdun dolo lapen non puthot UP mate Uttar Pradesh Naidu pu along ta National Open Taekwondo Championship along ta 3rd Division anong-e chepalongdunlo lapen yoga abang ta Orissa Cuttack pu alongri along chepatedunsi medal lapen certificate sitame chepalongdunlo. Lapen non puthot kangtui angdeng an kedun thekji aphan Karbi Anglong Autonomous Council CEM Doctor Tuliram Ronghang lapen Duarbagori local MAC mate Education EM Richard Tokbi aphan nangrapvek tha pusi pherangke atum along choningripon. Sangpi Priya Teronpi lapen Rongmongve LAMPS Chairman Rajen Ingti pen kachoningripon alamthe le arjupon ik sinang. Kaziranga pen Risan Ingti, Karbi Anglong News. Aphrangsi nangli men chethan ik tha. Kardom, neli men ke Priya Teronpi. Lapen ke akesar hem ta, nangli sarbura amen ke? Ne opa amen ke Khorsing Teron, anke lapen ne ami amen ke Rina Terangpi. Kalang dei. Te nangli la non jong kachepatedun along aputhak nangli than pachini ik tha te. Taekwondo pen kedun abang ke silver medal, anke lapen yoga along abang ke bronze medal. Kalang dei. Ante haladak nangli kachepatedun ahut kopine akesung akeduk lapuson alamthe do ma hadak? Do kedun lo, mane kosto, practice kuri mukha kosto pi lapen ke monit kachepate abang do, mane 11ta team lapen gute ekta group along pas jon pen. Lapen si nelitum, netum a-group abang bronze medal third dong ikdunlo. Lapen lason single nangli inutvet pen kachepate abang ke? Labang pathudun ni kali. Pathudun te dei. Tangte lapen non akaprek along nangli kedun thuji lapuson nangli ning kehang do ma? Ning kehang abang do kedo he. Kalang dei. Tangte la nangli kachepatedun adim konatsi chepatedun la? Taekwondo pen abang ke UP along, Noida along. Anke lapen ke yoga abang ke Orissa Cuttack along. La nangli kehaidun a-certificate lo dei lake? Oh, kalang. Ante ladak pen nangliphan hadak anai pon jitu chepatedun aphan pu laso a-committee amen mate organization amen chini ma? School hem pen ma? Yoga pen abang ke Vidya Bharati pen. School hem pen ma? School pen. Pini Diphu Club along Sanskriti Mahasangram Dance and Sangeet Amei kepadopon. Bangso amei along kelun lapen kekan kaprek kaprek akhei atum penta chepatepon. Bangso kachepatepon along Chandra Singh Teron High School Cultural Group ahin penta Lengpum Sokchon chepatedun. Bangso kachepate along akehai Harsing Rongphar lapen akehaipi Charne Beypi lapen akehaipi Larlin Teronpi alanglitum a-osomar atum aphan kethan lapen kejapon kachepaduk pen ajoksi pini Lengpum Sokchon kachepate angbong pen alanglitum kechengsi anong-e chepalongponlo. আজি আমাৰ অসম সাংস্কৃতিক মহাসংগ্ৰাম 2023-24 অধীনত আজি 18 লুম্বাজাং MAC অধীনত যি আমাৰ কম্পিটিশ্যন ডিফু ক্লাবত আয়োজন কৰা হৈছে। ইয়াতে আমাৰ খুব বিপুল সঁহাৰি আমি পাইছোঁ। ইতিমধ্যে আপোনালোকে দেখিছে প্ৰগ্ৰেম চলি আছে, এথনিক ডান্স। ইয়াতে আমাৰ 30টা এথনিক ডান্স গ্ৰুপে কম্পিটিশ্যনত আগভাগ লৈছে আৰু 103 চ'ল' ছিংগিং কম্পিটিশ্যনত পাৰ্টিচিপেট কৰিব। আমাৰ এই প্ৰগ্ৰেমটো আজিৰ পৰা আৰম্ভ হৈছে আৰু আমাৰ অহা 23 নৱেম্বৰ তাৰিখলৈকে বিভিন্ন MACত চলি থাকিব। প্ৰত্যেক MACত, বিভিন্ন MACত আমি ডেটবিলাক ফিক্স কৰি দিছোঁ, ভেন্যুবিলাক ফিক্স কৰি দিছোঁ, সকলোতে চলি থাকিব। আৰু আমি আপোনালোকৰ জৰিয়তে আজি সমূহ কাৰ্বি আংলংবাসী ৰাইজক অনুগ্ৰহ কৰিছোঁ যাতে তেওঁলোকে তেওঁলোকৰ যেতিয়া MACত প্ৰগ্ৰেমটো হ'ব তেওঁলোক আহি পাৰ্টিচিপেট কৰে আৰু লগতে তেওঁলোকে পাৰ্টিচিপেণ্টসকলক উৎসাহিত কৰে। They have to come and participate as well as cheer the participants. Assam চৰকাৰৰ এইটো এটা বিৰাট ভাল আঁচনি, কাৰণ আমাৰ যিবিলাক talented artist, ethnic ডান্সেই হওক, বিহুৱেই হওক, ছিংগিঙতে হওক, তেওঁলোকৰ কাৰণে এখন প্লেটফৰ্ম দিয়া হৈছে অসম গভৰ্ণমেণ্টৰ দ্বাৰা, যাতে তেওঁলোকে আহি তেওঁলোকৰ টেলেণ্টটো ইয়াতে এক্সপ্ৰেছ কৰিব পাৰে। এই প্ৰগ্ৰেমটো আমাৰ তিনিটা ষ্টেপত হ'ব। প্ৰথম আমাৰ MAC লেভেলত হ'ব। MAC লেভেলত যিসকল পাৰ্টিচিপেণ্টে জিকিব, তেওঁলোক LAC লেভেলত তেওঁলোকে পাৰ্টিচিপেশ্যন কৰিব আকৌ ছেকেণ্ড লেভেলত। আকৌ LAC লেভেলত যিবিলাক পাৰ্টিচিপেণ্ট জিকিব, তেওঁলোক যাব ডিষ্ট্ৰিক্ট লেভেলত। আকৌ ডিষ্ট্ৰিক্ট লেভেলত যি জিকিব, তেওঁলোক যাব ষ্টেট লেভেলত। ষ্টেট লেভেলত তেওঁলোকে কম্পিটিশ্যন কৰি মেগা যি ইভেণ্ট হ'ব, মেগা ফাইনেলখন তেওঁলোকে সৰুসজাই ষ্টেডিয়ামত অহা ফেব্ৰুৱাৰী মাহত তেওঁলোকে পাৰ্টিচিপেট কৰিব পাৰিব। এইটো বিশেষকৈ ভাল প্ৰগ্ৰেম এইটো কাৰণে, অল পাৰ্টিচিপেণ্টছে চাৰ্টিফিকেট পাব, অল পাৰ্টিচিপেণ্টছ। আৰু যিসকল পাৰ্টিচিপেণ্টছে LAC লেভেলৰ পৰা জিকিব, তেওঁলোকে পাৰ্টিচিপেণ্টছ মানে first, second, third চাৰ্টিফিকেটৰ লগতে তেওঁলোকে কেছ প্ৰাইজো পাব। আৰু তেওঁলোকে ডিষ্ট্ৰিক্ট লেভেলত জিকিলেও কেছ প্ৰাইজ পাব, আৰু ষ্টেট লেভেলত জিকিলেতো ডাঙৰ কেছ প্ৰাইজ পাব। First prize, second prize, third prize 1 lakh টকা, 75,000 আৰু 50,000। গতিকে এইটো এটা ডাঙৰ সুবিধা অসম চৰকাৰে আমাৰ সকলোকে দিছে। গতিকে আমি কাৰ্বি আংলংবাসী ৰাইজেও এই যোনটো সুবিধা দিছে, এই সুবিধাটো আমি ল'ব লাগে আৰু আমাৰ যি টেলেণ্ট, সেইবিলাক আমি এক্সপ্ৰেছ কৰিব লাগে। এইখিনিয়ে মোৰ ক'বলগীয়া আছিল। আৰু আপোনালোকে যদি কিবা সুধিব বিচাৰে, সুধিব পাৰে। মিডিয়া বন্ধুসকল, United Farmers Committee, UFC amen pen tangka kerung tap aputhak pherangke amei kangnipon. Phaikuni chiklo niphai 10 arni United Farmers Committee mate thihek pen UFC methang asai hem along UFC amen pen tangka kerung thap aputhak pherangke amei kangnipon. Lasonsi tangka ajoine monit atum matha dam un-e pin ason ta klemdet titi. Lasonsi kedamtang arni sitame UFC amen pen kangthek thekthe abangphu atum ahok he UFC pu chekrongsi tangka kehang pu abirta alongsi tongsekot pen pini puthot United Farmers Committee mate UFC atum pen tongsekot pen methang asai hem along pherangke amei phaponlo. Lasi lapuson asai madu abangphu le klem sita kevangji arni keklemkledetji aphansi choningri pidoponlo. Lapen keklem abangphu atum aphan prapjin pen nelitum along diya nangchohang nangji pusi UFC meiphu Bidya Sing Rongpi pen pachinipon. Pini bangso pherangke amei kangnipon along kachetongdun lake UFC meiphu Bidya Sing Rongpi, kongchunbang Montu Pator lapen Binondo Pator atum pen chetongdun. আজি মিডিয়া বন্ধুসকল, আমাৰ হাউচলৈ অহাৰ বাবে মই আপোনালোকক প্ৰথমে কাৰ্ডম আৰু নমস্কাৰ যাচিছোঁ। আজি এটা আমি প্ৰতিক্ৰিয়া সৃষ্টি কৰিব বিচাৰিছোঁ ইউনাইটেড ফাৰ্মাৰ্ছ কমিটিৰ পৰা। বহুদিন যিহেতুকে আমি আপোনালোকক লগ পোৱা নাই, আজি আকৌ লগ পাইছোঁ। স্পষ্টীকৰণ এটা দিব বিচাৰিছোঁ। আমাৰ ফাৰ্মাৰ এছ'চিয়েশ্যন নামত যোৱা 7 তাৰিখ মঙলবাৰে ডকমকা টাউনৰ মাজত কিছু ব্যৱসায়ীৰ লগত কিছু দুৰ্বৃত্তই টকা তুলিছে আৰু ধন দাবী কৰিছে আমাৰ ৰাইটিং পেডৰ সহযোগত। গতিকে মই আপোনালোকক ক'ব বিচাৰোঁ, এইটো আমাৰ original writing pad, কিন্তু যিটো ৰাইটিং পেডৰ সহযোগত তেওঁলোকে ধন দাবী কৰিছে, ইতিমধ্যে আপোনালোকক সেইটো আমি প্ৰেৰণ কৰিছোঁ, সেইটো আপোনালোকে উত্থাপন কৰিব ৰাইজৰ মাজত। গতিকে মই আজি মিডিয়া সহযোগত কাৰ্বি আংলং ৰাইজলৈ মই ক'ব বিচাৰিছোঁ, আমাৰ যিটো ফাৰ্মাৰ এছ'চিয়েশ্যন 2010ত 1 জুনত আমি জন্ম দিছিলোঁ, আজি 2023, হয়তো আৰু এটা মাহ অতিক্ৰম কৰাৰ পাছতে আমাৰ 14 বছৰ হ'ব। জন্ম লগ্নৰ পৰা আজি তাৰিখলৈকে আমাৰ কোনো তেনেকুৱা ধন দাবী বুলি আমাৰ দলে বা আমাৰ এক্সিকিউটিভ, আমাৰ যিটো কাৰ্বি আংলঙত যিটো আমাৰ সংগঠন আছে, তেনেকুৱা ছিষ্টেম নাই। গতিকে মই আজি আপোনালোকক অতি স্পষ্টকৈ ক'ব বিচাৰিছোঁ, যিবিলাকে নেকি লাংহিন, ফুলনি, ডকমকা বা বিভিন্ন অঞ্চলত কাৰ্বি আংলঙৰ বিভিন্ন ঠাইত আমাৰ ৰাইটিং পেডৰ সহযোগত যিবিলাক দুৰ্বৃত্তই নেকি পইচা সংগ্ৰহ কৰি আছে, ধন দাবী কৰিছে, এইটো আমি ভিত্তিহীন বুলি ক'ব বিচাৰোঁ। আমাৰ তেনেকুৱা United farmers committee, central কমিটিৰ পৰা তেনেকুৱা নিৰ্দেশ আমি দিয়া নাই আজি তাৰিখলৈকে। গতিকে আমাৰ দলৰ সেইটো নীতি আদৰ্শ নহয়। আমাৰ নীতি আদৰ্শ হৈছে জনসাধাৰণৰ লগত আমি মিলিত হৈ উন্নতি প্ৰগতিত, উন্নতি ৰাস্তাত আমি কেনেকৈ যায়, এখোজ আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত আমি প্ৰতিদিনে আমি কাম কাজ কৰি আছোঁ আজি তাৰিখলৈকে। গতিকে মই আপোনালোকৰ মিডিয়াৰ যোগেদি মই উল্লেখ কৰিব বিচাৰোঁ যে অনাগত দিনত আমাৰ নাম লৈ যিবিলাক যুৱকে বা যিবিলাক দুৰ্বৃত্তই কিছু অনুষ্ঠান প্ৰতিষ্ঠানত যদি পইচা তোলে, তেতিয়াহ'লে মই ৰাইজক কৈছোঁ যে তেনেকুৱা পইচা পাতি আমাৰ দলৰ নাম লৈ ৰাইটিং পেড যদি কোনোবাই ইউজ কৰে, তেতিয়াহ'লে আপোনালোকক পইচা দিবলৈ নালাগে বুলি আজি তাৰিখত আপোনালোকক মই হাতযোৰ কৰি অনুৰোধ কৰিছোঁ। গতিকে ৰাইজ, আমাৰ কোনো তেনেকে পইচা তোলা নিয়ম নীতি নাই, 14টা বছৰ অতিক্ৰম কৰিব। গতিকে খুব আমি ভালদৰে আমি ৰাইজৰ মাজলৈ সোমাবলৈ সক্ষম হৈছোঁ, ৰাইজেও আমাক মৰম দিছে আৰু যাৰ কাৰণে আজি আমাৰ এই সংগঠনটো জীৱিত হৈ আছে। গতিকে আমি কথাটো শুনি আমি দুখ পাইছোঁ। যোৱা 7 তাৰিখ মঙলবাৰে ডকমকা চহৰত যি দুৰ্বৃত্তই নেকি পইচা দাবী সংগ্ৰহ কৰিছে, এইটো আমি আমাৰ চেণ্ট্ৰেল কমিটিৰ তৰফৰ পৰা, অৰ্থাৎ UFC তৰফৰ পৰা আজি আমি নাকচ কৰিব বিচাৰিছোঁ যে কোনো ব্যক্তিয়ে যদি অনাগত দিনত তেনেকুৱা সমগ্ৰ কাৰ্বি আংলঙত টাউন চহৰত বা অন্যান্য সন্মানীয় বিষয়া ব্যক্তিসকলৰ লগত যদি পইচা দাবী কৰে, তেতিয়াহ'লে নিদিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। এইসকল কোনো দল সংগঠনৰ ব্যক্তি নহয়, তেওঁলোকে নিশ্চয় দুৰ্বৃত্ত বা উগ্ৰপন্থী ব্যক্তি হ'ব পাৰে। গতিকে আমি ক'ব লগা সেইখিনি আছিলে। আপোনালোকে দুৰ্বৃত্তবিলাকে যিটো writing pad use কৰিছে, সেইটো আপোনালোকে নিশ্চয় দেখিছে। আৰু আমাৰ চিলবিলাক তেনেকুৱা। ফাইনেন্স ছেক্ৰেটেৰী বোলা ব্যক্তি আমাৰ লগত আমি আদেশ অনুমতি দিওঁ। এতিয়া যিটো ৰাইটিং পেডত তেওঁলোকে ধন দাবী কৰিছে, সেইটো ৰাইটিং পেডত তেওঁলোকে president secretary oblique president secretary থকা এটা ষ্টেম্প, চিল মোহৰ তেওঁলোকে ইউজ কৰিছে। কিন্তু তেনেকুৱা সুকীয়া নহয়, আমাৰ প্ৰেচিডেণ্টো আছে সুকীয়া আৰু ছেক্ৰেটেৰীও আছে আমাৰ চিল মোহৰ সুকীয়া। গতিকে ধৰাত পৰিছে ইতিমধ্যে। গতিকে আমি সেয়েহে কাৰ্বি আংলং ৰাইজক অৱগত কৰাইছোঁ আজিৰ তাৰিখত, যাতে আমাৰ দুখ নাথাকে। গতিকে এনেকুৱা ব্যক্তিক যদি লগ পায় ৰাইজে, UFC নামত পইচা ধন তোলে, তেতিয়াহ'লে ৰাইজে তেওঁলোকক কৰায়ত্ব কৰি পুলিচ প্ৰশাসনক যাতে তেওঁলোকে সদায় দিয়ে, পুলিচ প্ৰশাসনক যাতে হাৱালি কৰি দিয়ে, এই আমি UFC পৰা আপোনালোকলৈ মুকলি আহ্বান কৰিলোঁ। গতিকে আমাৰ ক'ব লগা সেইখিনি আছিল। নমস্কাৰ, কাৰ্ডম, জুথাই।